先生，請問你係仰子著傷个？ 𠊎駛農業搬運車對車頂跌落，跌倒，矺著腳。 唉，真見係，一時青光，一時月光，一時堵著3日風、2日雨。愛細義正好啊！你有隨健保卡無？𠊎先共你掛號。 這係𠊎長保个健保卡，麻煩你。 先生來，𠊎先共你磅一下血壓哦。請共手小可擎高，𠊎共你度一下耳溫。攝氏36度半，正常。𠊎按一下你个圈仔，你現時會疾無？抑係？ 會疾。 你个腳會跈下停動無？腳脯會跈小可上下停動一下。 哦。 無法度，了解。先生，請問你喊做麼个名？ 張俊軒。 好，這擺請急診醫生來共你認診。 勞力。